บ่ฮู้ซิบเอาอยู่นี่ ข้อยก็ฟึดฟัดเลย ฟึดฟัดไปฟึดฟัดมา ยายเอ้ย เซา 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 เงือกหน้าขึ้นเท่านั้นล่ะ เจ้ากำปั้นเขามาแต่เมือง กำปั้นน้อยข้อยก็บ่ว่าดอก กำปั้นฝรั่ง กำปั้นฝรั่ง เซา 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 ข้อยว่า อย่าฟ้าว อย่าฟ้าว สต็อป สต็อป ข้อยว่า ยอมแล้ว ยอมแล้ว ข้อยว่า ยายเอ้ย มันว่าจั่งใด นี่ มึงสิเว้ายาก อีขี้คอก ว่าซั่น ไม่ขี้คอกจั่งใด บ่แม่นขี้ควาย ก็เลยว่า อันนี้ขี้คนใส่ส้วม ยอมแล้ว ยอมแล้ว ข้อยสิให้ดอก บ่ให้จั่งใด อีขี้ตั๋ว กูจกมึงแล้วค่ำไป เฮ็ดคูลูอยู่ คูลูก็คูลูนั่นแหละ อย่าเว้าแฮง กูเห็นอยู่ ค่ำไปเฮ็ดคูลู บินเลข ก็เลยว่า มึงสิจ่งไว้เฮ็ดหยัง มันถามข้อยนั่นไง จ่งไว้กินงวดหน้านี่ล่ะ ยายเอ้ย ข้อยก็ตั้งท่าเนาะ ข้อยตั๋วมัน มันสิมาญาติเอาอีกเทื่อที่สองแล้ว ข้อยก็ฟึดฟัดไปฟึดฟัดมา ข้อยก็ลุกซะแล้ว ยายเซาได้สากกะเบือแล้ว ยกขึ้น เซา ข้อยว่า มึงเห็นบ่อีหยังนี่ โต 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 ข้อยก็ว่าจั่งซี้ล่ะยาย มันว่าจั่งใดหมู่เจ้าฮู้บ่ มันเห็นสากกะเบือข้อย มันย้านหัวแตกซะแล้ว โอ้ โน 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 บ่โน มันก็ซ้ำแล้วล่ะ ขุมตากูนี่ มึงเห็นบ่นี่อีหยังนี่ โอ้ ผ้าสากกะเบือ ก็สากกะเบือคักๆ นี่แหละ มึงลองเบิ่งบ่ มึงลองเบิ่งบ่ โต มึงสิเอาหน้าผากหรือสิเอางอนต่อ ข้อยก็ว่าจั่งซี้ล่ะอีแม่ มึงมาฆ่ามาตีกูเฮ็ดหยัง กูเห็นเป็นลูกกำพร้า พ่อบ่มีแม่เลี้ยงมา พ่อใหญ่ก็บ่เคยตี บ่เคยฆ่ากู อ้ายก็คือกัน มึงภาษาผัวซื่อๆ มึงมาโพดมาโพแท้ มึงมาโพดมาโพแท้ ข้อยก็ฮ้องแล้ว บ้านเมืองเอ้ย ซอยข้อยแหน่ ฝรั่งตีคนไทย ข้อยก็ว่าจั่งซี้ ยายเอ้ย ข้อยย้านมันเห็นมีดโต้ ข้อยก็วีสากก่อนโลดแหล้ว หนึ่ง สอง สาม คิดในใจดอกว่า ปล่อยตะวีไปเท่านั้นล่ะ ยาย ฝรั่งผีบ้ามาหลบแม่น ถ้าหลบสากกะเบือก็ได้ สากบ่ถืกหัวผัว ถืกเถิบไปหญ้าเถียงนา ถืกก็บ่ถืกไปหญ้าซื่อๆ อังเตียนทอกำปั้นนี่ จักสิหนีผัว จักสิย้านเตียน บันไดเถียงนาสี่ขั้น ตึ๊ดๆๆๆ ฮอดขั้นสุดท้ายมา ดีว่า นี่มันมาโพดมาโพ กูสิปามึง กูสิปามึง ข้อยก็ว่าจั่งซี้ล่ะไง มันย่างลงมาแต่เทิงเถียงนา มันมาอ่อยข้อย มันมาลูบหัวข้อย โอ้ แพง โอ้ คำแพง บ่ต้องมาแพงกูดอก ข้อยว่ามึงตีมึงฆ่ากูปานนี้ ส่วนมึงสิบ่แพงกู มึงสิทำได กูสิไปบอกแม่กูเบิ่ง มันว่าจั่งใดเจ้าฮู้บ่ ใหญ่ มันอ่อยข้อย เศร้าๆ อีหล่าคำแพงแก้มแดงมาละสิ บ่ต้องมาเว้าดอก กูสิไปบอกอีแม่กูสิปาเมือง มึงบ้านเมืองมีคือมีแปร มีจิกมีจอบ มึงมาตีมาฆ่ากู กูบ่ให้แล้ว ข้อยก็ว่าจั่งซี้ล่ะ มันว่าจั่งใดติยาย มึงไปโลด คันไปบอกแม่มึง กูสิฆ่าล้างโคตร ปะโถ ตายเบิดแล้วเนาะโคตรข้อยบัดนี้ มึงมาโพดมาโพแท้ ข้อยว่า ยายเอ้ย มันแนะแนวทางข้อยเด้อบัด มันว่าจั่งใดติ คันไปบอกแม่มึง มึงอย่าว่ากูตี อีขี้ซั่ว ว่ามึงตี มึงให้กูว่าเสาเถียงนาตีติ มันบ่มีกำปั้น มึงจั่งว่าแต่มึงตีคุมตากูแหม โอ้ย อีขี้ซั่ว มึงให้กูว่าจั่งใดซั่นน่ะ มันว่าให้ข้อยให้ไปซอยอีแม่ ว่าให้เมธิยากับพี่นางตีข้อย คันข้อยว่าจั่งซั้น อีแม่ลาวว่า คันผู้ใดสร้างความชั่วให้ลาวเห็น ลาวสิบ่ให้หยังจักอย่าง มูลมังสังขยาต แม้แต่เข็มเล่มเดียว มันได้เงินแล้วมันก็หนี คิดไปคิดมา โธ่ อีพี่ทูนหัว อีพ่อทูนหัวเอ้ย จะแม่นดีฮ้ายผัวฝรั่งข้อยก็ได้ มันยากนำแต่มูลมังสังขยาต ยากนำตั้งแต่ไฮ่ตั้งแต่นานี่ล่ะยาย ข้อยสิให้ไปซอยอีแม่ในบ้าน ข้อยสิถิ่มไว้นี่ล่ะ บักหุ่งก็ได้ ยำบ่แล้วก็ซ่างมัน ข้อยสิลิ้วเข้าไปในบ้าน ข้อยสิให้ไปซอยอีแม่ แม่เอ้ย แม่ แม่ใหญ่เอ้ย กลับมาจากเพล สมมุติตำหมากเขี้ยวอยู่นี่ มันเสียงผู้ใดเนาะ มาฮ้องหาแม่ หาแม่อยู่นี่ มันลูกผู้ใดเนาะ โอ้ย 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 กูตาย กูตาย บักนี่ เจ้าบ่ตายแล้ว ข้อยสิตาย เอ้า แม่ ข้อยบ่ให้แล้วเด้อ เขาตีข้อย เขาฆ่าข้อย เบิ่งไปเบิ่งมา บัดแม่นอีพาบักคะนี่ อ้าวเอ้ย หนูนี่ล่ะ พาวดีหมวดนอกนี่ล่ะค่ะ โอ้ย โอ้ย แม่ กูนึกว่าผีบ้าผีระเหอทางใดให้มา ข่อยบ่ให้แล้วเด้อ โอ้ย ตำหมากบ่ทันได้เคี้ยวซ้ำดอกยายเอ้ย หามึงคำมึงจักปากเบิ่งบ่น่ะ โอ้ย คายซะก่อนคำหมาก โอ้ย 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 บ่คายมันดอก เสียดาย บ่ให้แล้วเด้อ มื้อนี้ต้องไปเว้าความกัน พาเว้าความจังใด ว่ามันเป็นจังใดมาจังใดลูกหลา เขาตีข่อย เอ้า เขาตีมึงอยู่ไส อยู่หน้าพุ้นแล้ว เฮือนเดียวกันแล้ว มันตีกัน มันฆ่ากัน เอ้า เขาย้านข่อยน่ะลื่น จังใดจะว่าเฮือนเดียวกันตีกันบ่คันเดียว เอ้า มื้อเช้านี้ หนูเฮ็ดแนวอยากแนวกินแล้ว แม่ก็ไปจังหันแม่นบ่แม่ แม่น หนูกับพี่จอนนี่ก็ลิ้วออกไปท่ง ไปฮอดเถียงนาแม่เอ้ย จนว่าแดดออกงัว เขาก็บ่ออกจากคอก ควายเขาก็บ่เอาออกจากคอก เฮ็ดจังใดบ่คัน ละท่าตั้งแต่น้องแต่นุ่ง มันหันสวยมื้อเช้านี่แม่ ข่อยแวะตลาดนัด บาดนี้เนาะ นอนหยอกกันอยู่เทิงเถียงนา หนูก็เลยเอิ้นไปใส่ ไอ้เมธิยา เสียสวยเพี้ยนง่ายปานนี้ หมู่เจ้าคือบ่ปล่อยงัวปล่อยควายแหน่ ข่อยออกมาซ้ากะได้ บ่แม่นมันหิวหญ้าพอแฮงละบ่ หนูเว้าบ่ม่วนหนึ่งเด้แม่ ไอ้เมธิยาลาวละว่าจั่งซี้ล่ะ ว่า มึงอย่ามาเว้าเด้พา พะนะ มาซ้ามาเร็วก็หน้าที่มึงตัวเป็นผู้ปล่อย ว่าซั่น แม่ หนูก็เลยว่าจั่งซี้ ว่า หมู่เจ้าก็สินิ่งใส่แต่ข่อยกับผัวพะโล คันว่านาอีแม่เพิ่นปันให้เฮ็ด หมู่เจ้าก็บ่เฮ็ด หมู่เจ้าบ่ดำ หมู่เจ้าก็หว่านเอาเป็นหยัง คือต่อตั้งแต่น้องตั้งแต่นุ่ง แต่กี้เจ้าคือบ่เป็นจั่งซี้ เมธิยา พี่นางฮ้องมาใส่แม่ เจ้าอย่ามาเว้าเด้อาภา เมียมัน ไฮ่นาสาโทผัวข่อยสิเอาเบิดล่ะ คันแม่ย่าตายนี่เจ้าบ่ได้หยังจักอย่างก็แล้วกัน มันว่าจั่งซี้แม่ ปาด มันกล้าว่ากับน้องกับหนุ่มจั่งซั่นแท้ติลูกหลา ป้าก็เลยว่า ปาด ปาด ปาดโท ปาดโท เจ้าคือว่าจั่งซั่น น้อยบ่หลายตายบ่เบิด มีนำกันส่ำนี้ ก็เจ้าอยากได้หลาย หมู่เจ้าก็เอาโลด ข่อยเอานาโคกก็ได้ ว่าแต่ข่อยได้เลี้ยงอีแม่ ว่าแต่อีแม่ ว่าอีแม่ยืน แม่เอ้ย ไอ้เมธิยาลาวฮ้องใส่ข่อยชี้หน้าพร้อม มึงเถียงเมียกูบ่พะนะ แม่ ทั้งผัวทั้งเมียลิ้วมาใส่ข่อย บักหัวแดงมันตีข่อย เอ้า โอ้ อันพี่นางแดงตีข่อย ก็ว่าซั่นแน่นี่เนาะก็ได้ ข่อยเว้าผิดแม่ ก็เห็นผัวมึงขี่มอเตอร์ไซค์แต๊ดๆ ไปทางพุ้นอยู่จังหวัดพุ้นตัวนั้น โอ้ย ผัวเป็นผู้จับไว้ เมียมันเป็นผู้เอากำปั้นลิ้วใส่ขุมตา ปาดโธ่ ข่อยบ่ให้แล้วเด้อแม่ อันนี้ฮ้องกัน ซอยแหน่ ซอยแหน่ ผัวข่อยบักจอนนี่แม่อยู่ท่งนา มันได้ยินเสียงฮ้อง มันฟ้าวแล่นมาห้ามแม่เอ้ย ผัวข่อยลาวแพงหลาย แพงลุงอันน่ะแม่ ก็ธรรมดา ก็ดึงลุงออก ลุงสิตีฮอดน้องคือ โอ้ มันแฮ่งเว้าบ่ชัดอยู่ เซาๆ เจ้าอย่าฆ่าอย่าตีเมียข่อย มันว่านะแม่ เอ้า มันเป็นจั่งซั่นอีหลีบ่อีพา นี่แหละมันตีข่อยบักจอนนี่ โอ้ พี่นางนี่ นั่น จั่งซั่นติล่ะ ข่อยตื่น จักมันเว้าอีหยังนี่นี่ เจ้าก็ได้ จักมันเป็นความจริงหรือว่าเป็นความจริงแม่ก็บ่ฮู้จัก ความจริงแม่ ความจริงแม่ บ่แม่นหนูเว้าเอาเด้ คันแม่บ่เชื่อก็ถามหนูอีกโลด ก็ถามก็เว้าความเก่านั่นล่ะ แม่ แม่ก็แปลกอกแปลกใจ แม่ก็แปลกอยู่ซุมื้อซุวันนี่ล่ะ ลูกหลานลูกคำ บ่แม่นแต่ส่ำนั้นเด้แม่ พอแต่ตีแล้ว ไอ้จอนนี่มาห้ามไว้ ป้าวดีก็เลยว่า ข่อยสิไปบอกอีแม่ คันหมู่เจ้าเป็นแนวนี้ พี่นางมันว่าจั่งใดเจ้าฮู้บ่ ว่า เฮ้ย ให้มึงไปบอกโลด อีตู่น่ะมันว่าจั่ง ปาด มันเอิ้นย่าอี มันว่ากูปานนั้นซั่นติ กูบ่นับถือว่ามันเป็นย่า ปาดโธ่ กูจ้า ปาดโธ่ มันเว้าให้เจ้าหั่นน่ะแม่ คันเว้าจั่งซั่นแม่บ่ให้แล้วเด้อลูกหลานลูกคำ เว้ย มันเป็นจั่งซี้ มันสิคือติล่ะ อันแม่ พี่น้องกันจั่งใดสิมาฆ่ามาแกล้งมาตีกันจั่งซี้ แม่แบ่งให้ว่าไปเฮ็ดความงามความดีแข่งกัน จั่งใดสิมาแข่งกันเรื่องตีเรื่องฆ่า บ่คือเก่าแล้ว มันบ่แม่นเด้นี่ มาเว้าแม่ถึงขนาดนั้น แม่บ่ให้แล้ว สัมพอมันบ่เข้ามาบ้านมาซองจักเทื่อ มาอยู่ มันบ่มาหาเจ้า ไปบ้านย่าบัด ไปเบ็ดกบได้หลายๆ ไปบ้านแม่เฒ่ามันบ่ เอ้ย ฝนตกปลาขึ้นลาดปลา มันเอาไปให้พ่อเฒ่าแม่เฒ่ามันบัดบนท่านพุ้น โอ้ มีแต่เจ้า สัมพอนะ กูบ่ได้กินแกงอิหยังนำมันจักเทื่อ สัมพอมาดึก แม่ท่าแล้วท่าอีก คล้องแล้วคล้องอีก ก็บ่เห็นลูกเห็นเต้า บ่แม่นหนูเว้าเอาเด้แม่ คันเมียมันเข้ามาในบ้าน มันเว้าพื้นเจ้าเด้ เอ้า มันว่าจั่งใดเจ้าฮู้บ่ ว่าจั่งใดลูกหล่ะ แม่ย่าลาวคนมือถือสากปากถือศีลเข้าวัดเข้าวา แล้วก็ไปซื่อๆล่ะ ปาด อยากได้เลขพะนะ เอ้า ลาวมักหลวงพ่อพะนะ อ้าว มันเว้า ให้เจ้าได้แม่ มันสั่งเว้าสั่งว่าสิไปให้ผู้เฒ่าไปบักหลวงพ่อหลวงตาจังใดลูก ปั่นจักรยานมาแต่นาเข้ามาในบ้าน เว้าพื้นเจ้าตั้งแต่นาฮอดร้านค้า ปาดโธ่ บัดเมียก็เว้าจากร้านค้าฮอดนา เจ้าคิดเอาแม่เอ้ย มันย่างไกล ปาดโธ่ งัว มันยังเว้าให้งัวฟังในเว้าพื้นเจ้าหั่นน่ะ เอ้า มันมีอยู่บ่แนวนั้น เว้าหั่นแล้ว อ้าว มันสิไปฮู้เรื่องบ่ งัวควายก็ดี แม่ ถ้ามันเป็นแนวนี้ มื้อนี้มันตีพา มื้อหน้ามันสิฆ่าเจ้าได้ แต่งเสื้อผ้า แม่น แม่ ข้อยว่าไปพัทยาต่อ ไปขายไข่ปิ้ง ข้อยสิเลี้ยงเจ้าดอก เออ บ่เป็นหยังลูกหล่า คันแม่ฮู้แล้วจังซี่ คันเจ้าเว้าความจริงแม่บ่เป็นหยัง จ้า สิบ่ให้มันอยู่เฮือนอยู่ซานเฮา ไผทั้งไผนี่ คันเฮ็ดจังซี่แม่บ่ได้ว่าอีหยัง มันบ่ดีแล้วลูกหล่า แม่สั่งมันหนักหนัก สั่งมันหนา เป็นหยังคือเป็นจังซั่น ผ้า เก็บเสื้อเก็บผ้าเก็บผ่อนไว้ ผ้าไผแม่ ผ้าบักเมธิยะนั่นล่ะ ที่เจ้า ข้อยนึกว่าเจ้าสิพาข้อยไปขายไข่ปิ้ง บ่ กูบ่ไปขายดอก กูเมื่อยกู เก็บ กูบ่เอาดอก กู 70 บ่แฮง กูสิไปขายหาแม่มันหยังไข่ปิ้ง แม่ เออ เว้าอยู่นี่เจ้าสิไล่เขาติ เอ้า บ่ไล่มันจังได๋เนาะ มันคันเป็นจังซี่ กูก็สิไล่แม่มันหนีจากบ้านจากช่องกูตั๊วเนาะ พี่นาง จะให้มันอยู่หยัง มันก็สิมาฆ่ากูอีกตั๊วเนาะ พี่นางก็ท้องแก่ละเด้แม่ แก่ก็ซ่างหัวบอดมัน ไล่เลยติ พุ้นให้มันอยู่บ้านพุ้นท่านพุ้นน่ะ มันบ่ดีเนาะ อ้าว จะให้มันอยู่หยังอยู่นี่ มันเว้าพื้นเจ้าเนาะ เว้าพื้นกูก็พอเว้า แม่จ๋า อันเสื้อผ้าหน้าแพรบ่ยาก หนูมีแนวสงสัยอยู่ สงสัยว่าจังได๋ ต่อจากนี้ไปนาดอนดูก็เป็นของหนูบ่คะ บ่ต้องห่วงลูกหล่าลูกคำ เฮือนซานบ้านช่องนี่บ่ต้องห่วงลูก นาติดคลองชลประทานนั่นก็ของหนูบ่คะ แม่น ไฮ่ยางพาราก็ของหนูบ่ แม่นลูกหล่า ไฮ่มันก็แม่นบ่ แม่น เล้าก็แม่นบ่ แม่น เฮือนนี่ก็แม่นติ ส้วมก็แม่น ส้วมก็ให้ เอาก็สิให้ตั๊วเนาะ เจ้าอย่าลืมเด้อ ว่าจัง เจ้าว่าเจ้าให้แล้ว มันยามผิดกัน ปฏิวัติอย่าไปเข้าได้ส้วมกู ปฏิวัติอีกล่ะ กูบ่ว่าดอกลูกหล่า จ้า เมี้ยนซะลูกหล่าลูกคำ แม่ แม่น่ะเครียดแม่สูนหลาย ปัดติโธ่ มันสั่งบ่กล้าเว้ากับแม่จังซี่จังซั่น แม่จ๋า หนูยังเป็นห่วงแม่อีกอยู่เด้ เป็นห่วงจังใด แม่ก็เฒ่า แม่ก็แก่ สามมื้อดี สี่มื้อฮ้ายเนาะ คันหนาวๆ มาแน่ก็ได้ต้มน้ำให้อาบ แม่น แล้วก็ไฟให้ผิง แม่นลูกหล่า แต่แต่ไปวัดโง่กลับมาเจ้าก็วิ่งแดดอยู่ห้าหลังมื้อ จังซั่น จังซี่เด้อหนูว่า ว่า เงินอยู่ในธนาคาร ธ.ก.ส. มีจักแสนแม่ จังว่าเนี่ยกูก็บ่ฮู้สักกะสือนี่ล่ะ อุ้ย เจ้าบ่เปิดจักเทื่อติ บ่เคยเปิดจักเทื่อ ตั้งแต่ปีก่อนนี่หนูเปิดเบิ่ง 240,000 อุ้ย หลายปานนั้นซะติ เจ้าบ่ทันเบิกติแม่ บ่เคยเบิกจักเทื่อ แม่นสิหลายอยู่ติซั่นน่ะ มันก็จังว่านี่ล่ะ เอาสิซะหนูว่าเนาะ เอาจังใด คันแม่สิไปถอนมาให้ลูกให้เต้า เทื่อละพันสองพัน เทื่อละหมื่น เดี๋ยวก็ค่าปุ๋ย เดี๋ยวก็ค่าฌาปนกิจศพแน่ ค่านั่นค่านี่มันก็ยาก เจ้าไปมัน เออ เฒ่าแล้ว ไปตลาดตะลี่เจ้าก็เมื่อย แม่น หนูเป็นห่วงแม่ เป็นห่วง หนูว่าไปเปลี่ยนชื่อซะเป็นหยังบัญชีอะ เอามันสิคือจะบ่พา เอามันสิเป็นหยัง แม่ก็ไปเปลี่ยนเป็นชื่อหนูไว้ บัดหากูจะซื้อยากซื้อผู้เด้ กูจะเอาหม่องใด บ่ยาก ซุมื้อนี่มันทันสมัย มันมีบัตรน้อยๆ นะ เขาเอิ้นว่าบัตร ATM โอ้ ไปกดยามใดก็ได้ โอ้ ให้มึงไปกดมาให้แม่ จ้า เออ ก็บอกดอกแม่บ่ฮู้จักหยังดอกลูกหล่าลูกคำ มันก็สิเป็นหยังแม่ บัญชีมันน่ะ ภา โอ้ วดี เปลี่ยนชื่อก็เป็นของแม่คือเก่านั่นล่ะ ภาวดีหมดนอก โอ้ จอห์นนี่เทเลอร์ โอ้ บัตร เอ้า บัญชีมันหนูสิให้แม่เก็บไว้ คันแม่บ่เชื่อใจหนู หนูสิเอาบัตรไปก็พอละ กูสิมีสิทธิ์บ่ล่ะบัดนี้ มีสิทธิ์ล่ะเนาะ ใบมันใหญ่กว่าบัตรเด้อ แม่นบ่ เชื่อข่อยนี่บัตรมันน้อย จะเอาใบธนาคารไว้ เดี๋ยวบัตรหนูสิเก็บเอง แม่อยากใช้ยามใดหนูก็จะไปกดมาให้โลด เงิน คือเดี๋ยวนี้มันใหญ่เนาะ บ่ต้องคิดยากดอกแม่ ข่อยก็บ่ฮู้อีหยังเนาะ ข่อยก็ซื้อลูกซื้อเต้า แต่เนาะ ช่องเขาว่าเขาเลยก็ได้ โอ้ จังนั้นเนาะลูกหล่าเนาะ เอาจังซั่นก็บ่เป็นหยังลูกหล่า แม่ตกลงปลงใจ บ่แม่นมันสิมา นั่น กึกกักกึกกักมาอยู่นั่น มันแม่นบักเมธิยะคักๆ นั่น ซุมื้อ น้ำท่วมมันก็บ่เคยมาเฮือนมาซานจักเทื่อ ซุมื้อก็ได้ มื้อนี้มันแล่นมา โอ้ บ่แม่นน้ำท่วมคอมันตายแล้วบ่ บักนี้มันคือมาได้บักนี้เนาะ มันมาจน เอ้า มาแล้ว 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 หลังจากนายเมธิยะได้เสร็จจากภารกิจการงานที่ท้องทุ่ง ในวันนี้เกิดเรื่องสงสัยที่เห็นผู้เป็นน้องสาวกับสามี ได้ตบตีกันอยู่ที่นา ในตอนเย็นนายเมธิยะจึงมุ่งหน้าเข้ามาในบ้าน ฝันบ่ดีแม่ใหญ่เอ้ย เพื่อจะถามความเป็นจริง พระบัดนี้มาเว้าเรื่อง เมื่อมาถึงบ้านแล้ว ก็ได้ออกเอ่ยเผยวจีกับผู้เป็นมารดาออกไปว่า นั่งเคี้ยวหมากก็บ่มีความสุขดอกมื้อนี้ก็ได้ แม่เอ้ย จักว่าเป็นจังใด เป็นจังใด มาจังใดบักคะนี่ โอ้ย แม่ ฉันมันปวด ฉันมันมาเข็นคักแท้เนาะ เอ้า เอ้า เขามาแล้วได้ยินเสียง โอ้ แม่ เจ้าเว้าเลยเด้อแม่ เป็นจังใด กินข้าวกินน้ำแซ่บบ่ล่ะแม่ โอ้ย กินข้าวกินน้ำก็พอกิน ก็พอแซ่บ ก็พอนัวอยู่ดอกลูกหล่า มาจังใดลูกหล่า มันคือส่ง บ่คือแท้มื้อนี้ บ่คือตรงๆ เต็งๆ แท้ บ่คือแปลกๆ ต่างๆ แท้ บ่คือบ่ปกติแท้ มึงน่ะก็ได้ เอ้า บ่คือจังใดล่ะแม่ บ่คือตั๋ว เป็นอาทิตย์สองอาทิตย์ มันเป็นเดือนสองเดือนก็บ่เข้ามาเฮือนมาซานจักเทื่อ มึงอยู่หยังบักนี่ ก็ข้อยเฮ็ดเวียกเฮ็ดงานอยู่ทางนาพุ้นตั๊ว ก็ฮู้จักอยู่ อีภาวดีไปส่งข้าวส่งน้ำ มึงไปจังใด มึงจะไปตีอีภาวดี เอ้า ผู้ใดสิไปตีมันล่ะแม่เอ้ย บ่ตีจังใด เบิ่งจังได๋ ตามันซ้ำปี้ๆ อยู่นั่นบักปอบ ก็ผัวมันนั่นแหล้วตีน่ะแม่ ผัวมันสิไปตีจังใด บักผัวฝรั่งมันแฮ่งดีคือหยังนี่ตั๊วเนาะ อย่าเชื่อเด้อแม่ ไปตึกปูตึกปลามาให้กูกิน แกงกินให้กูกินซุมื้อซุมื้อซุเว็น มึงบ่เคยได้กินนำนอนจักเทื่อ มึงเป็นหยังเดี๋ยวนี้ แม่ มึงเป็นหยังจะไปเฮ็ดซุมพี่ซุมน้องเจ้าของ ไปเฮ็ดคนเจ้าของ เจ้าอย่าสู่ฟังความข้างเดียวหลายแม่เอ้ย ไผทำดีผู้นั้นได้ ไผทำชั่วบ่ต้องเอา มึงได้ยินบ่ ฮะ มึงยินดีบ่ ชื่อเด้อบ่ มึงเป็นหยังคือเป็นจังซี่ คือเป็นจังซี่ คือว่า ฮะ เออ คือว่าคือฮ้ายแนวนั้นล่ะแม่เอ้ย บ่ฮ้ายจังใดกูสูน ซ้ำบ่นำเมียมึงไปเว้าพื้นกูอีกต่างหาก ว่ากูเนี่ยไปมักพระมักเจ้า เออ มักพระมักเจ้ามันว่า ปากทั้งบ่เบี้ยว อีปอบน่ะก็ได้ เออ มันเบี้ยวแล้วล่ะแม่ บ่ปากกลมดอก มึงฮู้จักบ่ ฮู้จักบ่บัดนี้ ฮู้จักแม่บ่ จักอีแม่บ่บัดนี้ ให้มึงลงจากเฮือนจากซาน มึงบ่ต้องมาเข้ามา เออ เฮือนก็จะเข้ามา เออ เพียงห้วนมายืนอยู่ข้างนั่น มึงยืนอยู่ข้างนอก นี่แม่กำลังเสียมันนี่ มึงเห็นบ่น่ะ ลังเสื้อลังผ้า หมอแหกแต่กระโปรงมึงเอาไป เออ แต่มึงบ่ต้องมาเข้าเฮือนเข้าซานกู สิไล่ข้อยออกจากบ้านจากซองจังใดแม่เอ้ย เมียข้อยกะท้องแก่ สิให้ข้อยกับเมียไปอยู่ไส ห้วย บ่มีหม่องอยู่ ไปอยู่ พุ้นหม่องน้ำท่วมพุ้น เออ ไปอยู่เมืองอุบลพุ้น เดือนหนึ่งสิลดบ่ เลาะซี่นั่น หม่องเกษตรนั่น ไปอยู่หั่นนั่น บ่จมก็แล้วกันละ เมียมันท้องอยู่ บ่มีก็ง่อยท้องเมียมันนั่น บ่ต้องมาเว้าแต่เรื่องท้องเรื่องไส้นั่น ไป มึงสิไปทางใดก็ไป คันมึงเฮ็ดบ่ดีส่ำนี่มึงไปเลย มึงบ่ต้องมาอยู่เฮือนอยู่ซานกู แม่น กูบ่นับถือมึงเป็นลูกเป็นเต้าก็แล้วกัน บ่นับถือว่ามันเป็นอ้ายคือกัน ไป มึงสิไปทางใดก็ไป ไปทางใดก็ไป ให้หน้าตากาเดี๋ยวนี้ มึงบ่ต้องไปฝัน กูเซ็นให้อีภาวดีหมดเรียบร้อยร้อย จ้า เงิน 230,000 240,000 นั่น กูเซ็นให้มึงเรียบร้อยแล้ว จ้า มึงบ่ต้องเอาหยัง จ้า มึงมีเท่าใดมึงไปเท่านั้น จ้า มึงบ่ต้องมาอยู่เฮือนอยู่ซานกู ไปบัดนี้ คันมึงเฮ็ดกับน้องกับนุ่งจังซี่ เฮ็ดกับแม่จังซี่ ไป บัด ไป นี้ มึงบ่ต้องโอเคกับกูก็แล้วกัน เป็นปางแค้นแสนละกำซอกซ้ำยิง ไป นะ มีที่ยาฮู้ความจริง ว่า ได้ปูได้ปลากลับไปให้แม่เฒ่า แต่น้องบ่แลจ้องเบิ่งตนนะ เหลือใจเด้ มึงสะมือเหลือใจเฮ็ดหยัง ว่าแม่นมึงสมน้ำหน้ามึงเลยบ่ แม่นแม่ กินน้ำหวานซะก่อนแม่ เหลือใจเด้ มื้อนี้กูบ่อยากหยังทั้งสิ้นล่ะ บ่ กูอยากแต่หมาก คือข้าวแลกตน เอาเมียใหม่มาเนาเฮือน เพียนจนมืดกำลังแฮง แต่งแปลงออกจนสิ้น กินน้ำหวานเปิ้น คำผินเล่นบ่เคยเว้า บ่เคยเว้า แต่พาเมียพาลูกพาเต้าไปเว้าพุ้นอยู่ได้ เฮาตัวเดียวบ่เคยยอง หากคุณแม่ของเจ้าของ เหมือนดัง นี่บ่ความฮักของลูกของเต้า ฟ้าคันย่อย่างขึ้นใส่เสียน ไทบ้านอื่นไทบ้านไกลเขาก็สิ ความบ่ดีเก็บเสียงเมียน ฝังดินมิดปิดตาย โตเป็นชายบ่ไหวตีน ปากลมบ่เคย